Jesuroshin Ega Mahapanita Mogo Siaro Piaji Amara Puramyu Mingala Yeta Damayunji Bodwe Naya Senala Chause Unenai Hocha Sumaro Muato Uga Tina Tatita Ubamavia Luta Yosin Solin Neba Yanaibo Tiaro Luna ya le mandó a la vea mía de leer lo nuevo, ¿no? Luna ya le mandó a la vea mía de lo nuevo, ¿eh? Calla recién, ¿eh? Ya me cané, pídica la lupe cambiar eso, la suya, ¿vale? Fabián, lo nuevo, ¿eh? Calla recién, ¿eh? Ya, fea que por la mayan poyaro. Ya me vi doble ya mayande. Navagasa, Vidigala, Nasena, Sega, Sei. Dilo, no, tú, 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 Vidwara. Dijama, tú, tú. Yani, no, cara, Luriga, Paya, Paya, Chip, Vidigala, Nido, Jao. Guru, Dania, Drainum, Tacara, Vidigan, Hore, Kacho, Dama, Yare, Sura, Tau, Jiro, Sien, Lubaga, Yare, Sura. Gajero, Gajero, Dula, Guru, Tania, Chibu, Maluba. Pero que nadie se le mete, nadie le ludera. Llamaré se le mete, le ludera. Dale que le gaste a mi ala. Era ya un juicio de la marica. En Aro, ayudaré a ese pidicara nero. Si algún día le digo a yo que un día de Nelly, ve, toca a Catín, que ni busqué en el diario. Dudare ese pidicara nero, lo ama lo cuba, malá. Dilo también a Mataya. Ya no hay de yo, no hay de lo, no hay de duca, que hacen que no hay de rey, no hay de sura, te dice ya la papá. Digo, digo, de ya yo, pide que a la piada, gente, que era mari, que mari, mere, que alguien coronel giri, veda y pima, ula, utren, donde, no, no, no. Ega bongriga, sore jambe kusi de, debsi veniga, debsi vene jambe kusi de, eri jambe mara, mawosa sore. Bongnari yaukale, jambe ne tu, kamsande yari, chuza nere, lo, matai. Tane zanai jara, fiyas kankurumya jiga, vidali vishung ambu, Sinzose de Mahosa, si tú a Vidicala, no le uma vez su Vidicala, le repare. Le recaya a Mahosa, que la gente llama la Rajavi, Dinia Taima, Dinia Trentumba. Su Vidicala, viole. Viole de Gabriel, que en Colombia llega la Dinia Mave Trentum Vidicala, Dinia Mave Nero. Ella le recaya la imagen más, una de poco tiene, Mahosa, con la gente ya el video, se observa y se observa y se observa y ya observa y se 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 observa
Dorimo Mahaute, Mautea, eso suele pide cala, Nija, la será vida, Madiba, Ujia, ya, ya. Si con Grenle, Sienbia, Mubal, Gadi, Gadi, Mahuesa, Punaga, Payasha. Mahuesa, Punaga, Payasha, Padre. Garamari, Chabulin, Nale. Ene la contigre. Dame la contigua, ne la contigua. Me diré si me sigo un poco. Perché por me di a London contigre, sorella, dai. Ene la che mada un pide, un gran appiantene, ro. La hoba è la fiasco, ro. Mau bu guarda, fiasco. Mau bu guarda, na, ene la dire, tuane la dire, sane la dire. ตะเป็นอยู่ตะวะตะวะวิโซเรได้ลงลงดีลงลงเมียนเลยโซเรอุษาเวชิงมะโซโซเรอุษานะมะเตยาภิญโซซวยดาบากัวบ่จัดจ้ะมะเตยาภิญโซซวยดาก็ฤาษาง่ากงเอ้ยนี่แหละเวเตียมรงเอ้ยนี่แหละกะดะกะธรรมฤาษาจิบาละบวนเส้นน่ะเอ้ยนี่ล่ะบาติเลยทุ่งใส่ชื่อ เออเส้นยังไงเด็กอาจารย์น่ะตีดาบ่เปียเอ้ยเด้อพระอาจารย์กรุณาจีอ่ะเปยไล่แกง่าไอ้นี่แหละตีเด้อตั้วนี่แหละตีเด้อซ้านี่แหละตีเด้อลูกอารมณ์ก็เว้ยอ่อนตื่นดีเปล่าจ๋าน่ะมาเตียวขึ้นสุดซวยดากว่าง่าดีลูกตีดาบ่พอครับนั่นน่ะครับเห็นจ้ะเห็นครับก้าวมีดีโลเนี่ยเว้ยถ้าเป็นพระอาจารย์เส้นเนี่ยเวลูตีบ่ตีตรง อลุงสงฆ์ติเลยสระเบลุติบ่ติดาลงสรุษิงงาอาชิญญานามะเบลุมะตาลิงเบลุนามะเปมะตาลิงไก่มะรงอลุงสงฆ์ติเลยอลุงสงฆ์เนเนนามะเนไปตอมล่ะโตบ่เก็บเป็นนามะเนไปอาชิญญานามะยะเป็นล่ะสรุษิงเพียงงาอลุงสงฆ์ติเลยสระไอ้เนซ้าเนซ้าเนติเลยสรุษิงมะเตยาเป็นสรุษะผิดตอดีนามะบ่ฮู้กว่างานามะก็แล้วเพียง เทวิจาปุคคโลสรุษิงหุบดีกว่าเทวิจาสระกะปุคคนิพพานะกริญญาสระนอกจ้องเปลี่ยนตื้อไล่มาสระนอกจ้องกว่าผิดสิ่งนอกจ้องเปลี่ยนด้วยมาสระคงมีเทวิจาสระกะนะเทวิจาสระกุณะดิปุคคโลดิเออเบราเตริมาเบรานาลิมาเบราสิบวัฏฏะลิมาเบราสิบวัฏฏะลิมาเบรา จุเปริมะเบรอเตริมะเสระปิสุปันจองนี่แหละตื้อเลยกันคงติดาครับพี่แล้วอาโกเตยกုံเตญญามาแล้วง่าอธิบายแล้วกว่าถ้าเพียงปุพเพนิพพานะนุกริญญาณเนี่ยปิสุงได้เทวะสกุญญาณเนี่ยปิสุงได้อาโกเขยญาณเนี่ยปิสุงได้แล้วเทวิสะปุคคโลสรุษิงงาพี่อ่ะอ่อนเยอะจักล่ะ คนเนี่ยไอ้นี่แหละที่จะตั้วนี่แหละที่จะซ้านี่แหละที่จะมาเตียะเพียงสุดสวยละกว่าจริงจ้ะเห็นมั้ยเออพระอาจารย์กรุณาเมตตาจริงดีสการะมาโหไอ้นี่แหละเฉิงมาแล้วสัญญานอกจองไปเปลี่ยนด้วยได้เฉิงหมดรู้ติบาครับติบาครับไอ้นี่แหละเฉิงมาแล้วอุมาตะกาเสเบเนบาเพลินเนี่ยเบเนจีบัวเลยเนี่ยเบเนจาเลยเช่นดูเบยอกาเนี่ยบาเพลินเลยสุดาก็ไม่ด้วย เออด้วยเรื่องจริงจ้ะเทวะสกุลเนี่ยแหละตีดาครับอาโกเตยกုံเนี่ยญาณโหแล้วที่ปกปู่อาโกเตยกုံของงาละอาโกเตยกုံสุดแล้วญาณนี้ก็จ้ะแล้วตุลบาละเป็นเนี่ยมาแล้วตุลแล้วตีดาครับเออแล้วอลุโลมมาตีได้ญาณรู้ปัจจัยนะครับครับตบปาจ้ะครับเอ้ยแกโตเด้อธรรมะรู้ดุญญาหม่นเต็มเหมือนหม่นเต็มตะหลอก หมอบผู้กว่าตวยมาตีได้ญาณง่ามาต้องมิ้วชื่อเลยสุบิเทวิจะปกโกโลง่ารู้ซวยเจ็ดเปลี่ยนญาณชิมม้นจักมั้ยสุเลยจึงง่ามันเลยวงคําบาเลยครับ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 คร
ลูกเมียตั้งมาแล้วเนี่ยมันมีตั้งแล้วเนี่ยเป็นสิทธิ์ตั้งแล้วเนี่ยชื่อเมียเนี่ยก็ตั้งแล้วเนี่ยลูกตั้งแล้วเนี่ยมันไม่ได้เจ้าลูกว่าลูกตั้งแล้วเนี่ยเดี๋ยวผมไม่ต้องเจ็บแผลเนี่ยทุกข์ก็ขาดใจเนี่ยในบ้านย่อมแห่งบ้ามาแล้วลูกมาว่าใช่ไหมเลยลูกว่าลูกตั้งแล้วเนี่ยมันต้องแผลเนี่ยทุกข์ก็ขาดใจเนี่ยในบ้านย่อมแห่งบ้ามาแล้วลูกไม่ได้ไป กูบอกใจเอาลาวีสุดเลยที่เป็นมาเจอมาบุรุษบอกใจเอาไปเลยกูบอกใจเอาแกเดียวกูเลยแกจะเอาทุ่มมาเลยไหมน้องเชื่อเล่าลาวีมาเรียกมาเลยเชื่อเล่าเลยมาบ้ามาอามิโชยันเนี่ยแกเห็นอะไรดีไม่ได้ใจมาคิดเสียไหมว่าไม่ใจมาเนาะ ลูกาลูกตั้งยศยังไม่ส่งไปเนี่ยทุกข์ก็ขาดใจเนี่ยในบ้านยังไม่บ้ามาแล้วลูกคนนี้ก็มาว่าจะตรงนี้ก็ไม่เลยไปไปลูกไม่ว่าเลยกระมังลูกาลูกตั้งยศยังไม่ส่งไปเนี่ยทุกข์ก็ขาดใจเนี่ยในบ้านยังไม่บ้ามาแล้วลูกไม่เลยกระจงไม่บอกมาจะดูบอกมาเชื่อใจเนาะ เรามาเรียบร้อยแล้วลูกาลูกตั้งยศยังไม่ส่งไปเนี่ยทุกข์ก็ขาดใจเกินยิ่งเนี่ยในบ้านยี่ยังไม่บ้ามาแล้วลูกมาว่าใช่กับไม่เลยแกไม่เจนนะจ๊ะไปเลยทุกข์ก็ขาดใจเกินยิ่งเนี่ยในบ้านยี่ยังไม่บ้ามาแล้วลูกไม่เลยเดี๋ยวเสียก็ผิดไปแล้วเฮ้ยมาว่าจ๊ะ ลูกาลูกตั้งยศยังไม่สมัยเนี่ยทุกข์ก็ขาดใจเกินยิ่งเนี่ยในบ้านเราไม่ยอมแห่งบุกว่ายอมกระไรแล้วไม่ยอมพูดยอมลูกาลูกตั้งยศยังไม่สมัยเนี่ยทุกข์ก็ขาดใจเกินยิ่งเนี่ยในบ้านเราไม่ยอมแห่งบุกว่าลูกเชื่อเลยจ้ะเอ้ยบุญนาคเลยไม่พยายามเลยเชื่อชัวร์กูเล่ากูรู้เลยกันเจอรู้เลยกันเจอดูว่าอ๋อเดี๋ยววันนั้นเจอเนี่ยเลยมาเชื่อเพื่อนเนี่ย ตัวเราบางเราลงเนี่ยอะไรยามาโมบาบุลุดีลงนับยามไม่ต้องเลยไม่ต้องเลยกันดีลงนับยามไปกันแล้วไม่ต้องเลยกันเนี่ยเด็กแกเรื่องแกเรื่องมาเรื่องที่พี่ใหญ่ติดชาวคนใหญ่เชี่ยนเดียวนะลูกาลูกตั้งยศยังไม่ส่งไปเนี่ยเราควาเร็จทุกข์ก็เกิดขึ้นยิ่งเนี่ยได้บ่มาอย่างนี้บูสุดเลยสั้น แต่การมาอารมณ์มาลุกเด็กบอกกูไม่อยากรู้เยอะใช่ไหมไม่รู้ก็กูเลยไงดาวิ่งคนเยอะกันนมูนาบุญสันเนี่ยที่ที่ใช้จะพิจารณาเมื่อไรพยายามกูจะพูดจาเลยได้ไปอุ้มมาเด็กอุ้มมาแต่การที่พิเศษการที่พิเศษอุลาบุพิเศษก็ตั้งแต่มาขณะงาบารว่าบ้ากู จะดูกันสิบเอ็ดเลยดิชิวเนี่ยเร่ไม่กันงานวันนี้ชิวเนี่ยจ้าเนาะสิบเอ็ดเลยดิเวลาชิวเนี่ยจ้าชิวเนี่ยจ้าเราเดี๋ยวเรามาเรียนธรรมะเนี่ยยังน้องว่าเราที่ไม่มีขันธ์กูเข็นลูกขันธ์กูจูมือกูขันธ์กูสลับกูป้าบุสเดชาลูเรตนาขันธ์กูสเวลันเด อุบารันสุเรตนาโยเซนเนมลาวุลโอ้ดาบิ่งลูกาลูกตั้งโยเซนเนตัวเองเลยดีข้าเจ้าโกโกเข็นเนตนาอุบารันเนตัวเองเดียวเลยโกสามีอาเข็นเนตนาอุบารันเนตัวเองโกเสือมีอาเข็นเนตนาอุบารันเนตัวเองดาบิ่งดีเชิงมาหรอกเพียงโกการะโกเข็นสามีอาเนตัวพิเศษเดียร์เลยโกเข็นเดียร์เชิงเจ้า ถ้าเจอเรื่องอะไรบุรุษถ้าเจอตัวเดชะมาดีใช่ไหมไม่อยากรู้จักใช่ดาบิ่งที่ใช่เนาะเลยถ้าเจอตัวเส้นใจอ่ะไม่ถ้าเจอตัวเส้นใจก็บอกละอ๋อเดี๋ยวเราเพียงขนาดนั้นขนาดนี้คุ้มมั้งไม่คุ้มไปเลยคุ้มไปเลยเฮ้ยนี่เดี๋ยวขนาดงาบาร์เด็กวิรนาบิสยาจนาอุบารันสุรพุ่ยเดียร์ เป็นยาพิเศษจะน่าอุบารันสุรโอ้ยยูปังพิเศษจะน่าอุบารันสุรโอ้ยมาคุยรอวะอุ้ยเดี๋ยวมาคุยอะไรเช่นจ้าเลยแกจะดูกูเล่าบุรุษทีวีดาวไปเป็นหัวยานเองมั้ง
ဒါပြန်လူဟာလူပံရောက်စဉ်မစွန့်နိုင်အချိန်မှာနိဗ္ဗာန်မရောက်ဘူး။မှန်ပါဗျာ။လူဟာလူပံရောက်စဉ်မစွန့်နိုင်အချိန်မရောက်ဘူး။ကိုယ်တော်သမီးလေးတွေကိုယူရနေတော့နိဗ္ဗာန်မရောက်ဘူး။မှန်ပါဗျာ။ဒါရင်ဆရာသမားကလည်းတခါကျွဲတော့အပေးလိုက်။အမှန်ပြောလိုက်။ ကဲကျေသမားလုတ်တဲ့အချိန်တော့ရောင်းဝယ်ဘန်ကောက်ကလုတ်တာပေါ့ဗျာသုဒ္ဓခမညာတနေ့လုံးမအားတော့ဘူးလားကျုပ်ပေးတဲ့အချိန်လေးတွေတုပ်ကတိအချိန်လေးလုတ်ခိုင်းလို့ရှင်တကယ်ဆိုရင်မလုတ်စောင်းပါအောင်ဆိုတဲ့အချိန်ကြတော့ခန္ဓာနဲ့တဏှာနဲ့ကွဲသဘောကျဒါပြခန္ဓာနဲ့တဏှာနဲ့ကွဲပြီခန္ဓာနဲ့ညာနဲ့သာတွဲနေတဲ့အချိန်ကြတော့ လူဟာလူ့ကံရောစဉ်စွန့်မစွန့်စဉ်းစားကြည့်ချင်းရတယ်။တကယ်မစွန့်မဲနဲ့ပရိစ္ဆေသမုပ္ပါဒိုင်ဆက်နေရင်လည်းမရဘူးလို့ပြောတာ။မရဘူးပါဗျာ။ပရိစ္ဆေသမုပ္ပါဒပြရင်မရဘူးဗျာ။ရတယ်လို့ပြောတော့ဩော်ဒါမယူတတ်လို့ရှင်ဥပအောင်ဖက်လိုက်မယ်နော်။မရဘူးပါဗျာ။မယူတတ်လို့တတိယပြောနိုင်မယ်ဆိုလို့ရှင်ပြန်လူဟာမဲလို့သာသာသွားနေရတဲ့ကြားတွေကနေပြီးနေကမရနိုင်ပါဘူးကွာလို့ ဒီလိုများရံပြောတဲ့ပုဂ္ဂိုလ်တွေနဲ့တွေ့မယ်ရှင်တရားကျွတ်မခက်ဘူး။အခုတော့ပြန်သင်ကြားပါပြီတဲ့မိမိခန္ဓာကိုမိမိကအနိစ္စသဘောရှုနေတဲ့အချိန်မှာတန်ရောနေရှိပြီ။ဒါလူဟာလူတန်ရောစဉ်စွန့်နေအချိန်ပဲ။ဒါနဲ့လူဟာလူတန်ရောစဉ်စွန့်နေအချိန်မှာဖြင့်ဒကာဓမ္မတို့နိဗ္ဗာန်ရပါမယ်။ဒကာဓမ္မပြန်ခေါင်းငါမဲကိုပြန်ပြီးဒီကလာစဉ်းစားကြည့်နော်။ လူများလူ့ကံရောစဉ်မစွန့်ဘဲနဲ့နိဗ္ဗာန်ရပါမလားဆိုလို့ရှိရင်ဖြင့်တဲ့ခန္ဓာနဲ့ပရိစ္ဆေသမုပ္ပါဒနာဥပါဒံကံနေနဲ့ဆက်နေလို့ရှိရင်တရားသစ်တို့တရားကျွဲတို့ဆုံးဖြတ်ခြင်းချရမရဘူး။မရပါဘူး။ပရိစ္ဆေသမုပ္ပါဒပြတ်ကိုပြတ်သေးရဲ့။မပြတ်တော့ဒနာဥပါဒံနဲ့ခန္ဓာနဲ့ဆက်မနေဘူး။အဲဒါဒီလူဟာဒီတန်ရောစဉ်နေနဲ့ဆက်နေလို့ရှိရင်တော့ဖြင့် တော့ဘယ်နည်းနဲ့မှဒုက္ခခတ်သိင်ကင်းကြီးနဲ့နိဗ္ဗာန်မရနိုင်ဘူးလို့မှတ်လိုက်။ဆရာပါဘုရား။ဒါရင်ဆရာဘုန်းကြီးကတရားသစ်တို့ဖြစ်စေအားလုံးတော့တရားဓမ္မတွေဖြစ်စေဟဲလို့ချိန်နေလဲလို့ချိန်ထားကြအောင်ကွာတဏှာခိုင်းတဲ့ကျွမ်းလုံးကြီးလုံးနေကြနဲ့ကွာမဆုံးပါလား။ဆုံးပါပါဘုရား။အဲ့ဒီဆုံးမတဲ့အချိန်ကျတော့တရားဓမ္မတွေကထလို့လေ။ခန္ဓာကိုယ်မှာဖြစ်ဖြစ်ကလေးတွေနဲ့နောက်
เออรู้ว่าลูกตาบ่แค่แต่สุดแล้วช่อลงบ่เพียงยะนี่บ่ต้องมาเนี่ยมาครับอลุงบ่ลงมีลูกแค่แต่สุดยังต้องมามาครับลูกบ่ย่ามาเพียงผู้สุดแล้วบ่ต้องให้บ่เนี่ยมาครับอลุงบ่ลงมีลูกก็บ่เพียงตันยอเส้นมาเปียลงไม่อยากผู้สุดแล้วนี้เส้นนี้ล่ะบ่เนี่ยมาครับอลุงลงเยก็ลงแต่เฉยมาแล้วเพียงตันยอเส้นเป็ดเด้อลูกยาเจอกาติอุลาบุรุเตชามาป่ะมาครับกูบ่ได้จะบ่ว่านะเตชาเส้นเปียเลยมาครับ เจ้าไม่อยากเลี้ยงนะดีกันอะไรเนี่ยในกรุงมาแล้วตู้จุ้ยบ่ตู้มวยบ่สุบีตันยอเส้นแค่เนี่ยรูปแบบนั้นยี่เด็กก็จะรับรู้ในใจว่าจะต้องไปชิวเนี่ยรับรู้บ่ตันยอเส้นก็ชิวเนี่ยไอ้ที่ไม่ชิวเนี่ยจริงจังแล้วจะน่าอุบาลังกันนี่ก็เป็นอะไรนั่นก็น่าอุบาลังกันเปียเดชสุริยะสมุทรยาเดชสาชกบ่อุบาอุ้งนะ นอกจากนั้นจะได้สารมรณะลาวมั้งมาลาวไม่ใช่ในบ้านไม่เอาคุณละแต่ที่สารมรณะเลยช่วยอาเซียนยิ่งอาดีในบ้านบาเวลุสุราเทียนจันทร์ครับท่านเพียงอ๋อลูกอาลูกตายแล้วจะมาสมานในบ้านไม่เอาคุณสุราอารมณ์เราเด็กปกุสุราบอกจ้าลูกอาลูกตายแล้วจะสมานในบ้านยานในนี้ลูกพยายามดูดีอาพีช่วยอะไรกันอาพีก็พยายามเชื่อในการลุ้นอารมณ์เราเด็กปกุด้วยสุริยะ เพียงเพียงไรเพียงนี้ก็รู้ใช่ไหมลูกลูกเด็กพวกกูด้วยคนนี้ก็บอกอ่างเงี้ยเนี่ยเนี่ยมันบอกก็จะอ่างเงี้ยไปจ้ะเออแล้วเจ้าคนนี้ก็อ่าเราไม่พลาดสมัยนี้เราก็โดนเลยแกเรามาเรียนยิ่งเพี้ยนเดียวแกเรามารู้ลูกก็ลูกมาเลยดีใจหน่อยไม่อยากพูดสุดแล้วไม่อยากจะเชื่อตัวดีใจหน่อยเพี้ยน บาจารย์มีจะสวยจะมีอย่างมาบาจารย์มีจะสวยจังขนาดจังขนาดนี้เลยแต่น่าจังขนาดนี้เลยพี่ก็รับเชิญแต่การที่เป็นนั่นนี่มันไม่ได้การกวาดการอะไรก็ชนะอุปการการในช่วงนี้อยู่ในนั้นแล้วก็ลูกบ่าวไม่สบายขนาดนั้นนี่จะพิจารณาชูเนี่ยไม่สุดแล้วแต่ยังจะเนี่ยปวดหัวเวลาเวลาไหนเนี่ยทุกเรื่องมาลาไหนเนี่ยพวกกูจะรับ เชิงมีเรื่องอะไรบอกจ้ะได้ได้เพียงแต่การมาหรือวัตถุดูเลยคือทุกอย่างเลยลูกอาลูกตายแล้วเสียนเด็กอันนี้เป็นเด็กวัยรุ่นทุกอย่างเลยโอกาสเดินหน้าเทศาสุราชีนะโอกาสเดินหน้าเทศาสุราชีตุนามะก็โอกาสเดินหน้าลูกเขาบาร์เลยเฮ้ยโอกาสเดินหน้าเทศา ตัวนี้เป็นเดียมาเลยสัตว์เป็นนี้ก็คือว่าเลยลูกบ้านแม่ก็บาร์เลยสัตว์เป็นนี้สิที่สัตว์เป็นนี้ก็เลยว่าเราตัวนี้ก็ต้องชอบเสียเราเสียเสียไปทำดีเลยไอ้ที่ใจที่มามากก้าวไปเลยสัตว์เป็นตัวที่สั่นแต่ตอนนี้มาแล้วก็ตอนที่มามาก้าวไม่ไปมือสุดหรอก้าวไปไม่ได้ปกติยังจะหมดไม่มา เสือเอามาเนี่ยที่ร้านเดียวสุดเลยไม่สุดเลยจำไม่ชอบเสียงวัดตรงนี้จำไม่จำชอบเสียงนี่ไม่ว่าอุ้งยาที่เดิมมาเจ๊กันเอริสัตว์เป็นยี่ห้อโอกาสเดินหน้าเรนเนอร์เต็มที่ยาวแล้วก็จะพิจารณาอุ้งยาวนี้ครีมยี่ครีมเอรินเนี่ยจีจับจีจับสุดเราไม่รีบไปยา ที่เรื่องโอกาสเดินหน้าสุดเลยประเทศอะไรมาแล้วทุกอย่างเนี่ยจะเป็นตัวจีบเอาไงตัวจีรู้จีนมาจากไหนไปดีกันเนี่ยเรื่องมาวิจัยนี่จะได้สิบกว่าชิบบ่ละเยอะบ่ละไปดีกันแล้วดูอินเดียด้วยอินเดียด้วยก็ดูเหมือนกันเนี่ยเปล่าเลยดีที่มาเพียงตัวยามาเลยก็ไม่ยากดูตัวใหญ่เลยสุดเลยได้ไปจังเยอะหรอกเหมือนกันเนี่ยก็ เมื่อเราเรียนว่าท่าแกว่าจุดว่าดีกันเนี่ยเรื่องว่าเป็นท่านเนี่ยน้องตุ๊กเพื่อนตุ๊กเนี่ยไปเจอตัวเราลุงง่ายเทียนดีแต่มุ้ยนี่ละเออบ่กูเวียขนาดนี้มีอะไรเชียนเจ้ากูก็เดินอะไรเดินเลยเนี่ยอาเซียเราไม่เดินเราไม่ได้ไหนกูเจ้าตุ๊กนี่เราเชียนเออเราที่มาท่าเด็กแกไปขึ้นมาตั้งแต่เป็นจ้าไปมาท่าแกไหนกูตัวตุ๊กก็ตัวเรา มองตัวเดียวแหละเว้ยมันจะอยู่ตัวเดียวก็แล้วมึงก็แล้วมึงเราคงไม่ว่ามันสุดแล้วไม่ยากเลยนู่นเป็นยังไงยามมาสุดตัวเดียวว่ามันสุดหรอแต่การดูดีอะไรจริงโอกาสเดินหน้าไปก็ตัวเดียวหรอแกก็ไม่เอาตัวเดียวมาเจ้าเลยจริงมีอะไรไม่แน่เราไปจะไม่ขึ้นไปจะไม่ถูกต้องจุดเราเป็นตัวอะไรไม่มาไม่นาน
ตะละตุตากว่าเปียเปลี่ยนတော့แลไล่ป่ะมั้ยตะเป็นตั้วอ่ะแลไล่ป่ะมั้ยสุภีริกาแลไล่ป่ะมั้ยตุกะเนบีเลมามาละเนี่ยอาเทไล่เจตัยมาละปิติโลเนี่ยแลเนไล่ติได้เจริญแลกะกะละกันเนบีริกาละคนเนี่ยเกรมาละอินทร์ยาละบาเลเปียมุขวาละบาเลเปียมุขวาละแล้วกะจะตุกะแลตมะตะเทศะเป็นปัญญาละปัญญาก็ไม่ไปหรอกใครมาจะจะเพียงเนาะมิมาละเปียปุกวาใครซ้อนน้องแห่ แล้วมาอีกอ่ะโมติกปาละอัสสะชีปัญญาบ่เนี่ยอชุธรรมมาอีกอ่ะโมติกปาละโซ่งๆเดียวซ้องๆเดียวมีในกาลนี้တော့ဥက္ကဒိနာကမခံခြင်းဟောငါသူလိုပဲအတောင်60ရှိတယ်ဝါးပါပါတက်ပြီကပြတယ်အလုပ်ကိုမလုံးနိုင်တဲ့အတွက်သဘင်တယ်မဖြစ်တဲ့အတွက်ငါဒီလိုစုတ်ကားတာပဲဆိုသူရောက်ပေါ်မှာရှိကပ်ပြီဒီပညာသင်တာပေါ့ဒီပညာသင်တော့သူလည်းအတောင်60ရှိတယ်ဝါးပါပါ တဲ့ဘိဒ္ဓကာလကတည်းကပညာကိုရှင်းဆုံးပြတယ်အဲ့ဒီကမှဘုရားသခင်ကိုရမေကြီးနေတဲ့သာဝတိပြည်ကိုသွားပြီးပြမယ်ချိန်ရောက်တဲ့ခါကျတော့ဥက္ကဒိနာကသူကိုယ်တိုင်ပဲအတောင်60ရှိတဲ့ဝါးပေါ်မှာအမျိုးမျိုးကပြပြီးဒီကာလဒိဋ္ဌကိုဖြောပြပါလိမ့်မယ်ဆိုတဲ့ကျွမ်းကျင်ကြီးပြည်တယ်ဒီကာလအဲ့ဒီပေါ်တက်တရာပဲလူတွေလဲအစတော့ပြင်းပြနေတာပဲ အဲ့ဒီမနဲ့စောစောအချိန်ဖြစ်နေတော့ဘုရားခင်ကိုရမကြီးကလည်းဒီပြည်ထဲဆုံးကကြွလာတော့ရံရံချောက်ပါသုံးသုံးရင်းလုပ်ပြီးဒီကလာလာတော့ဒီဘုရားလူကြီးအခုပြေးတယ်ဗျာဘုရားကြီးညိုဘုရားတော့ညိုရဲ့ရှိတာမှမဟုတ်ဖဲဘူးအဲ့ဒီဘုရားကြီးပြေးကြတော့သူစိတ်ထဲအောင်းနေငါလည်းတခါမှမပြဘူးလူလည်းမရှိဘူးငါတော့ခက်တော့တာပဲဆိုပြီးဒီကလာသူစိတ်ထဲနေတော့ဘုရားကသိတာနဲ့ရှင်မောက်ကလည်းဟုတ်လို
ดีเดียวน่ะเราตันยอดเนี่ยเปลี่ยนเลยยากกว่าตบปาจ้ะครับเนี่ยบุญโตเตียรบวยลงน่ะผิดสิเค้าเนี่ยรู้ว่าตันยาเปล่าใจผิดสิอ๋ออลุโลยตันยอดเนี่ยต้นตาเลยครับเจอไปลงมาไม่ได้ครับแกก็เป็นกูกูเลยอลุโลจิบาเนี่ยดีเฉยมาเว้ยเค้าเนี่ยรู้ทุกข์ได้ทุกข์ได้ กูก็ไรด้วยอะไรใครจะรออ๋อแต่อลุโลนี่เราตันยอดเนี่ยส่วนเราทุกข์ขึ้นได้ที่ยอดตาอู้ตบจ้ะอ๋อได้เพียงแต่ก็จะดูบางอย่างอ้างไงใจสิอ้างไงอย่างมาแล้วคนเนี่ยตะลุงเนี่ยไปเปล่าใช่มั้ยลูกอลุตันยอดเนี่ยส่วนเนี่ยวิบากน่ะอลุก็ไม่ลุกขึ้นมาทุกข์ตาอ้างไงใจสมตบจ้ะ ดูอลุตันยอดเนี่ยมาซ้อมอลุไม่ลุขึ้นดอกอลุตันยอดเนี่ยส่วนนี้เนี่ยไอ้อย่างนั้นโดนไปลุกลงไปแก่ไก่มั้ยตบจ้ะไม่อยากไหนนี่สัวมาเว้ยสัวมาครับไก่บุญนี่เยอะเลยเองเค้าเนี่ยรู้ป่ะชื่อนี้ล่ะควายชื่อน่ะกูเลยควายเลยบาแต่ทําไมซ้ําไม่ส่วนนี้ซ้อมเนี่ยชื่อนี้ผิดๆชื่อกูมาทําไมซ้ําอ่ะไอ้เจนน่ะไอ้เจนน่ะชื่อนี้ผิดๆชื่อกูมาพี่มาก็ไอ้ตาบ่ เขาก็เปล่าเหมือนกันเปล่าเหมือนกันในสิ่งที่ผิดชื่อมาตั้วไปแต่ละเปล่าก็สรุปตันยอดเนี่ยซ้อมๆนี่มาอารมณ์ลงลงขึ้นเนี่ยผิดๆนี่ไม่รู้ผิดๆนี่ชุบกับไม่ลาลงขึ้นผิดๆสงสัยแต่ทุกข์ทุกข์ในนิพพานตะกาติยอมไม่ออกไม่ออกเลยครับคนน่ะองค์กาตินะเราซูได้ตะเป็นเวอวาย 68บาทมันก็จะเย็นมัดได้เนี่ยไม่เนี่ยพญานยะได้สรุป ตันยอดเนี่ยตู้ได้ไม่ได้ชื่อมันมาครับครับอย่างไรลูกก็ตันยอดเนี่ยไม่รู้จริงๆเว้ยครับตบจ้ะครับไอ้นี้ปู่ก็จองว่าขันธ์ญาณเล่ได้เฉยๆยันน่ะขึ้นไหนได้เลยสรุปว่าอู้ฉอกจิตะเพียงอ๋ออลุลุได้เฉยๆยันไหนได้เฉยๆครับว่าตันยอดเนี่ยแยกได้เฉยๆเลยสรุปว่าเอ้าอย่างนี้ธรรมะนี่ อจีสงโตกริเปจินอาภิญเค้าเนี่ยรู้ไปเลยกว่าเด้อลุลุได้เฉยๆตันยอดเนี่ยแฟเร่เฉยๆชัดเจนเฉยๆไม่ใช่เฉยๆอลุไม่ลุลุเฉยๆเนาะขันธ์นั้นเนี่ยตันยอดเนี่ยเอออูล่ะวิธีอูได้ด้วยแค่เด้สุบิแค่เด้สุดะโทษะน่ะตัวด้วยอยู่ได้ก็จะรู้ลุลุลงในมาได้เลยสรุปขันธ์ก็อยู่ได้ลงในนี้เนี่ยตนาเนี่ยตัวด้วยเลย ดาวเนี่ยลูอาลุตันยอดเนี่ยส่วนสรว่าอลุลุได้เฉยสรว่าล่ะสรว่าบ่ล่ะตบจักครับแล้วนี่ดาชี้หมอกเจอล่ะแล้ววุฒุตัสสิสาการเนี่ยอลุลงอถอกคาอโกการเนี่ยเจอล่ะล่ะเอ้อตะกะเราได้ดีใจพูดมาเด้ดีใจมาพูดมาเด้ลูกมาล่ะเนาะแกตุโดนน่ะมีนี่โนดเลยก็นี่ไปยันน่ะเนี่ยผิดตัวล่ะอุบาวชี้ไล่ไปแล้วแกนั้นน่ะเรามาสรว่าตุเอ้ยเสียงอเมริกาม้องมาเรียกแจ้มาไปพาพี่อ่ะล่ะดาลุได้เฉยมาพี่ปอกตัวลูกบ่เน
Tapi luar luar yang orang sungguh sih, mana ibu yang apa melalui tu benar saja. Tapi luar luar yang sungguh sudah bersih malu. เออสิบเดือนนี้เนี่ยเชิงกุศลอะไรสิบเดือนนี้เนี่ยเชิงกุศลอะไรอันนี้สามเดือนนี้เชิงกุศลอะไรบอกไปจ้ะเออสิบเดือนมูนี่เนี่ยเชิงกุศลสุนัยมาเลยสิบเดือนสองดูสิบเดือนกูดูกระดิษฐ์สารุไปไม่ในสิบเดือนเจ็ดชาเนี่ยเชิงนั้นรู้ไปแล้วกันสุนัยเชิงเอาไว้ แกว่าอย่างไหนเนี่ยเช็ดบ่ล่ะบ่ไม่ยากเลยทำไมเรื่องนี้ล่ะเนี่ยแต่เป็นยากเลยพี่จ๋าเอ็มนั่งเจน่าบ่าวีเอ็มนั่งเจน่าบ่าวีดูตัวเลยจงใจแค่เราไปกูจะดูอย่างนี้อะไรกันนะจ้าอย่างนี้กันละลาเรศรอตั้งยาเรศรอเมื่อไรสบิสบิเมื่อไรแต่ก็นี่ก็ยังจงเมื่อไรเสียเราเชื่อว่าไงเนาะ แต่ก็น่าอยากจะเอาเมียเนี่ยในการช่วยคนงานแรงเลยลูกอาลูกกันอย่างนี้มันส่งไปเนี่ยลูกจำไปกันไปดีกันแล้วนี่ละตุ๊กตีเนี่ยยับบ้างละแต่เราไม่ส่งหัวเลยแต่เราจะไม่ส่งไปเนี่ยในนาทียับเช่นเราลูกอาลูกเฮ้ยจะมาเรียบเช่นเราลูกอาลูกก็ไม่ใช่เปล่าแต่เราจะลูกอาลูกก็ไม่ส่งไปเนี่ยยับเช่นเราจะน่าบ้านี่ละ ลูกอาลูกไปเอาเนี่ยมาส่งไปเนี่ยนายอาดูดีเนี่ยยังไม่บ้าเปล่าหรือมหาวิทยาลัยเนี่ยเตรียมแล้วมาเก่ากว่าจะท่องแล้วมาเก่ากว่าจะต้องแล้วมาเก่ากว่าเลยตุ๊กตีเราอยากจ่ายสิเดี๋ยวเชื่อไหมล่ะเชื่อไหมล่ะเรียกเราไปยังว่ามองดูดูเอ๊ะเดี๋ยวจะมาจ้าวอ๋อได้เพียงนายอาดูดีมาส่งไปเนี่ยลูกจำเป็นกัน เนี่ยยากอะไรดูดีอ่ะยากเด็ดสุดละดีจังเลยแกจะเป็นอะไรเอ๊ะไปเรื่องนั้นนับเดือนเลยใช่ไหมไปเรื่องนั้นลูกเบิกกันเวลาเขาดีเนี่ยยากจะไปเรื่องนั้นดูดีแต่ว่าจะทำเองได้ไหมลูกอายุตั้งเยอะเสียมาส่งไปเนี่ยดูดีนับเดือนยากไหมบ้างล่ะลูก มาวิชาก็ไม่รู้เพียงก็เป็นที่ยังไม่ได้เรียนจะทำอะไรไม่ก้าวหน้าแล้วจะมาทำอะไรนะดูดีเดียวก็ได้ไม่อาชีพเลยแล้วว่าจะโอ้ได้เพียงตอนย้อนเรียนสัญญาตัวเลยในบางกาจาระว่าแล้วในว่าดูดีมาจ้าว่าแล้วสุราบุรีพ่อไปเจอจะมาเลยก็ได้ไม่บังเจอหรอกได้ดูดีจ้าโอ้ได้เรียนนั่งลงกู ว่าองค์ดูการเจริญอุลาหูดูไปไม่เน้นเน้นที่อาจารย์เน้นเน้นเน้นเนี่ยมันยามหกนู่นมาวิชาการไม่รู้เพียกอะไรเงี้ยเชื่อสักการีเลยเชื่อไม่รู้สักการีลีซาร์ดิบอกว่าจะทำมีได้เพียงที่เราไม่ได้จะรู้ว่ารู้ตั้งยังจะมาส่งไปเนี่ยรู้จำเป็นกันนี่ได้เรื่อยๆดูดียาวไหนบ้างมาแล้วสิเราเพียกเดียร์จะทำตัวเองมันกล่าว ยังไม่มาเลยยังไม่มาเลยกว่าสุดเลยจำที่ชาติชาติบอกไปเออครูลุงนี่เลยว่าตอนนี้เด็กๆมีอาภัพนี่แล้วก็เรื่อยๆอยู่ตรงเชลิมเลยลูกที่รู้เรื่องความมีอะไรเนี่ยลูกก็ดีเลยยาวมาเลยยังไงเรื่อยๆยาวเลยลูกไปจ้าเรื่องตอนนี้เรื่องบ้านนี่เรื่องไม่บ้านหรอก คนไหนตายแล้วจะมาส่งไปในรีบมาไม่ยอมให้กูสุดเลยสักการณ์ตัวฮัลโหลเอริสกันนะตัวทับดีฮัลจีเด็กข้าเจ้ามาโอ้ตายแล้วจริงสุดเลยเดี๋ยวสู้กันละนี่แบบไม่พูดยิ่งได้ละดูว่าละสุดละบอกละได้ว่าเช่นเนี้ยเช่นเนี้ยแล้วเนี่ยค่ะเช่นเนี้ยจงเนี้ยค่ะไม่เป็นไรยิ่งสุดไปมาวิจารณ์ไม่เป็นไรเนาะ กูเจนนี่แหละไม่จ่ายเลยเจนนี่ไม่ใช่จ่ายไม่จ่ายเลยเจนนี่เห็นเรื่องนี้มีความมุ่งเจนนี่อาชีพก็เจนนี่บอกอย่าเอ้ยไม่จ่ายเลยเจนนี่เนี่ยลูกค้าใครเจนนี่เนี่ยไม่กว่าเนี่ยยอมเห็นบ้างแต่ไม่เป็นไรว่าเราไม่ยอมเลยอาชีพก็เจนนี่เนี่ยไม่กว่ายอมเห็นบ้างเวลาเช้าหรอกงานกว่าเลย กว่าผมอากุมยืนเนี่ยเนี่ยเจ็บเลยแต่ยังไม่ยอมกว่า
ကဘာဝေါင်းပေါင်းချောက်ချောင်လျှောက်ပြီးတွေးကြည့်တယ်တရားမှနေဝင်ရောက်တယ်လို့မတွေးပါဘူးကွာ။ဒါရင်မိစ္ဆာတွေကြည့်အကျင့်ကျင့်နေတဲ့ပုဂ္ဂိုလ်များမှာကဘာဝေါင်းပေါင်းချောက်ချောင်နောက်ဆုံးပြန်တွေးကြည့်တယ်တရားမှရတာမြင်မှုတဲ့။သွားဘူးလား။သွားပါဘူး။ရှင်းပြီနော်။ရှင်းပါပါ။အာယုကအကျင့်ကိုမရပါဘူး။ อายุกะอัญญ์ก็เมียบาวูอายุกะอัญญ์ก็เจ่นเนี่ยปกปู่เปียดิกะบาวังบ้องชอกจองงานนอกเปลี่ยนด้วยดิเตี่ยวมาทุกข์ขะเป็นไงเนี่ยนิพพานนี้ไม่อยากรู้สรว่าอะเพียงชาบาไปกว่าลูกพี่เดี๋ยวเล่นนะแกล่ะเพียงดิอายุกะอัญญ์นี่ดิกาลูกสรุปเช่นไม่ใส่ดิอัญญ์นี่เจ่นไปดิกาล่ะเนี่ยตรุละเปิกกันสรแล้วกันลูกดิไม่ใช่หูล่ะใช่ป่ะเอ้ยอายุกะเนี่ยทุกข์ดิเราไม่อยากไปหูล่ะ แต่แท้ๆดิอายุกะเนี่ยไม่ใส่ดิอัญญ์เนี่ยปกติทุกข์ดิเนี่ยเราไม่อยากไปกูล่ะพะย่ะรู้สรว่างากู้เสร็จแล้วว่าหยอดดิแล้วกว่าเตี่ยวแท้ๆดูดิครับตะบะจักครับกู้เสร็จแล้วว่านอกเปลี่ยนไปซิไล่ได้คาเตี่ยวแท้ๆดูดิครับเตี่ยวแท้ๆเตี่ยวแท้กว่าล่ะครับเอ้อล่ะจะช้าหมอกูตะกาเจียวล่ะกูรู้เตยช้ามาตุโกไรกรรมวาริกิริยาวาริขึ้นแค่ ဘာဖြစ်ဖြစ်သူကကမ်းကြီးပဲငါကမ္မဝါဒီဘာဖြစ်ဖြစ်မကောင်းတဲ့ကံပဲကောင်းတဲ့ကံပဲအဲသူကသူအကျိုးပေးနေလို့ရှိရင်လည်းကံပဲအယုံပေးလည်းကံပဲကံတခုသေးတာရှိတယ်ညာကိုမဆုံးတော့ဘူးပါဘုရားဘုရားအဲ့ဒီကမ္မဝါဒီပုဂ္ဂိုလ်ဟာငါဖြစ်ခဲ့တယ်ကမ္မဝါဒီကရိယာဝါဒီငါဒီဒီယူကိုလည်းမဆော့ပါဘူးကောင်းတာလို့ကောင်းကျိုးပေးတယ်သူငါလုပ်လိုက်တယ်အဲ့ဒီငါတယောက်ပဲ ကောင်းတာလို့ကောင်းကျိုးပေးတယ်ကောင်းတာပြုလို့ကောင်းကျိုးပေးတယ်ဆိုကြားရဲမဆန်းတော့ငါပြောက်ကူတီရောက်ဘူးတယ်ဖြစ်ရအာဇီကရေကကမ္မဝါဒီကမပါလို့ရကုန်မရဘူးဖြစ်ရတဲ့ကဖန်ဆင်းကြီးသွားပါဘူးတပည့်ကြာဒါဖြင့်ဒကာကမတို့ကမ္မဝါဒီယူအဲကောင်းတာလို့ကောင်းကျိုးပေးတာပဲမကောင်းတာလို့မကောင်းကျိုးပေးတာပဲပြုတည်နာတော့ပြုမှာပဲဆိုတဲ့ကမ္မဝါဒီကရိယာဝါဒီဟာ 60ချက်ပါရှိတဲ့အထဲမှာတော့တယောက်သေးတယ်ရောက်ဘူးနော်။ဘာဖြစ်လို့လဲဆိုတော့သူကအရှင်းကအာယုကအကျင့်ဖြစ်နေမိစ္ဆာတွေကြီးအကျင့်ဖြစ်နေ။သဘောပါကြ။အရင်ပု္ပ္ပဆာ၄ချက်ပေါ့ဗျာ။ဉာဏ်၄ခုချုပ်ပါဦးမယ်ဒကာဓမ္မတို့။ဉာဏ်၄ခုချုပ်ပါဦးမယ်။မာဝဋ္ဌကမေဓမ္မဖရာကဖြေသမားလို့။ မာဝဋ္ဌကမေဓမ္မဖရာကဖြေသမားဆိုတော့ဒကာကျွယ်လေးဥစ္စာဒကာလေးလုံးနဲ့မှာတလုံးမှကြံသွားလို့ရှင်လေခင်ဗျားတို့ကိုကျွန်းနဲ့ရည်ရဲ့အရှင်ဘုရားတဲ့လူဟာလူ့ကံရောခြင်းမစွန့်မဲနဲ့ဒုက္ခကတိငင်းနေနိဗ္ဗာန်ရောက်နိုင်ပါမလားဆိုတော့ဘယ်နဲ့ဖြေလဲလူဟာလူ့ကံရောခြင်းစွန့်ခဲ့တော့ဒုက္ခကတိငင်းနေနိဗ္ဗာန်ရောက်ပါမလားလို့မေးတော့ရောက်နိုင်တယ်။ ဒါကတော့ပြင်းတော့ပြင်းပါဗျာအဲ့ဒါကတော့ဒကာဓမ္မတွေကကြံသွန်းတတ်ပါလားအလုံးလုံးနေရင်မလာရင်စွန့်တာပဲရှင်းပြအလုံးလုံးနေရင်ဘာကြလဲဂိုင်းဒါကနိဗ္ဗာန်ရောက်တဲ့ဘက်ကပြီးကြတယ်ကံဘက်ကသွားကြတယ်ဒကာကျေတာသေးချာနားတော်မှာနော်တစ်ဖက်မှာတစ်ခါကြားရတယ်ဆိုတာဥပအောင်ဒါမှန်လေတစ်ဖက်မှာတစ်ခါကြားရတယ်တဲ့ဒီလိုထူးထူးဆန်းဆန်းလေး ကဲလာတဲ့လူအလုပ်တန်ရောစဉ်မစွန့်ဘဲနဲ့နတ်ရတုတိရောက်နိုင်ပါမလားလို့မဟာဝိဇ္ဇာကမေးလိုက်။မှန်ပါဗျာ။ဘယ်နဲ့သေးလိုက်ဗျာ။ဩနတ်ရတုတိတော့တန်ရောစဉ်ကမတားဘူးဗျာ။ငါဘယ်နဲ့ဒုက္ခကတိငင်းနေနိဗ္ဗာန်တော့။မှန်ပါဗျာ။ဘာရောစဉ်ဘယ်လောက်ဆိုးတယ်ဆိုတော့ပေါ်တာ။ပေါ်ပါဗျာ။ပြီးတော့ကဘာရောမိစ္ဆာလေးဒီအာယုကအကျင့်ရှိတဲ့ပုဂ္ဂိုလ်များဒုက္ခကတိ
ตายแล้วเนี่ยโซราไม่ว่าดกาธรรมเนี่ยโลภะแหละกูก็เลยทุกข์อารมณ์มันทุกข์ขึ้นน่ะเว้ยทุกข์เนี่ยญาณโลภะอะไรเนี่ยขาดทุกข์สิเด้อทีนี้มาเอาเนี่ยจะได้เว้ยโซราตีจาบล่ะใครด่าเนี่ยดกาธรรมรู้กูขันธ์น่ะกูจี้กูเป็นกูขันธ์น่ะ 5 เวทนาก็ไม่รู้สิทุกข์ก็ไม่อุปเคขาบ่เนี่ยเอ้อล่ะนี่ชุบนี่တော့เวทนาเลยก็วินยายะวินยายะนะผิดๆชุบไปวินยามาขันธ์ธาตุอะไรบ่ล่ะเนาะโอ้ขันธ์ธาตุขันธ์ธาตุจะมาบ่ล่ะเด้อุปเคขาวินยาเลยบ่ล่ะเนี่ยผิดๆชุบเนาะผิดๆชุบเนาะผิดๆก็เวทนาชุบก็ล่ะเวทนานิโรธ ตนานิโยรธะตนานิโยรธะเมหาตนาชุบกะเวทนาชุบขึ้นจังแม่บ่มุล่ะครับครับเนี่ยเวทนานิโยรธะอ๋อตนานิโยรธะเสร็จแล้วตนาริโยรธะเนี่ยชุบเลยตนาริโยรธะเนี่ยชุบนี่แล้วหลุอลุตันยาเนี่ยมากินนี่ได้เฉยโหดิแม่ยาหลุอลุตันยาเนี่ยกินนี่ได้เฉยมาเออเดี๋ยวก็ติเตชะมาเตชะเออ ဘုန်းကြီးတို့ဒီကရမရမှာလုံးဖို့အရေးတာကိုယ်ရေးရမှာမရမှာကတော့ဖြင့်ခင်ဗျားတို့ဒီလုံးတဲ့ပုဂ္ဂိုလ်ရမှာပဲရမှာမရမှာကိုတွေးနေတဲ့ဥစ္စာဒီအလကားပဲလုံးလိုက်ရရမယ်ဆိုတဲ့ဥစ္စာဒီဘဝမရဘူးဘဝရရမှာဒီဘဝလည်းရနိုင်냐ပဲဆိုတော့ကိုညာတိုင်းဘာကြဒါရင်ဘာအားငယ်ကြကြည့် ဒီပုံစံကိုကြည့်ပါဒီဝေဒနာရဖြစ်ဖြစ်သွားတော့ဝေဒနာမချုပ်ဘူးသို့ဝေဒနာနိရောဓမှန်ပါဗျာဟောဓမ္မနိရောဓဆိုတော့ဒကာဓမ္မတို့မဲ့ကံ၅ပါးကိုပေါ်လာမှန်ပါဗျာတဏှာချုပ်တယ်ဆိုတာတဏှာရင်းညာချုပ်သွားတာလားမဲ့ပေါ်တာဆိုတာလားမဲ့ပေါ်တာဆိုသဖြင့်မဲ့ရတဲ့ပုံကိုဒီဒကာဓမ္မတို့ဘယ်မှာသာလဲသံယောဇဉ်ကဒီနေရာဝင်နေလေလားသံယောဇဉ်ဥပါဒံသံယောဇဉ် ลาไปอีกเอ้มาลาไปน่ะชอบแต่คาจะรออ๋อชุบไล่เลยขึ้นเนี่ยเวทนานิโรธตัณหานิโรธขึ้นนี่ก็ตาเห็นชุบเนี่ยครับได้แล้วอนุตัณโยเนี่ยส่งไปได้ไม่จ๊ะครับแล้วนี่ย่านไหนเนี่ยครับตะกาจะไปรู้ว่าเลยทะโบปาจ้ะครับแล้วเนี่ยดีอุ๊ยมาทุกขเวทนาเลยชุบไล่ดิทุกขเวทนาဖြစ်ๆ ဒီရရှုလိုက်တဲ့အခါကျတော့ရှုတဲ့ညာလေးကမက်မဖြစ်ဘူး။အဲဒါလေးကဖြစ်ပြီးပြည့်တဲ့တရားလေးပဲလို့သိလိုက်ရှုလိုက်တဲ့အခါမက်ကလေးမဖြစ်ဘူးလား။ပါဠိရကြည့်ဒီကဝေဒနာကတော့ချုပ်သွားပြီ။ဝေဒနာနိရောဓ။ဟောဒနာနိရောဓဆိုမက်ပေါ်ပေါ်လာ။မပေါ်ဘူးလား။အဲဝေဒနာနိရောဓ။ဝေဒနာနိရောဓဆိုကဝေဒနာကဖြစ်ပြဲ။ဒနာနိရောဓဆိုတာမဲ။ဝေဒနာကဖြစ်ပြဲ။ဒနာနိရောဓက ဒါနဲ့ဒီဥစ္စာသံယောဇဉ်မက်ကဖြတ်နေတဲ့ဥစ္စာမသေးကြဘူးလားလာပြီးဖြတ်တာလားမလာအောင်ကိုဖြတ်နေတာလားဒါပေမဲ့ဒီကြီးမလာမှမလာတော့သံယောဇဉ်ကင်းနေတာဥပ္ပါဟုသေးကြဘူးမသေးကြဘူးလားဩော်ဒါပြန်တို့ရမှာရပါမလားတို့ကသံသမီးနဲ့ဆွေးနှမျိုးနဲ့လင်းနဲ့ခင်မုန်းနဲ့မျိုးမျိုးခင်မုန်းမတွေနဲ့နေကြထိုင်ကြတဲ့ကြားထဲမှာဖြင့် မင်းများဘုံညာမမရရနိုင်ပါမလားဆိုတော့ဥက္ကသေနမသူမသမီးနဲ့မှန်ပါဘူးသုခာကကိုကြီးကိုလည်းဆင်းရဲပြင်းရဲ့ဖဲမှန်ပါဘူးဒီတဲ့ကနေဒီခန္ဓာညာလက်လိုက်တာနဲ့ပဲဥပါဝင်နေတော့မှန်ပါဘူးရမတော်ဘူးလားအဲသံယောဇဉ်စွန့်နေခြင်းကရတဲ့အချိန်မှတ်ပါမှန်ပါဘူးရှင်းမလားမှန်ပါဘူးသံယောဇဉ်စွန့်နေခြင်းကရတဲ့အချိန်မှတ်ပါဆိုတော့သိကြကြပါဘူးဒါဖြင့် တော့ကဝေနာချုပ်သွားတာမြင်လိုက်ပြန်တော့ချုပ်တာကဝေနာနိရောဓဟောတဏှာနိရောဓဆိုတော့ဘက်ကမှန်မပေါ်မှန်ပါဘူးအင်းဘက်ပေါ်နေတာတဏှာနိရောဓဖြစ်နေတာတဏှာဆိုတာသံယောဇဉ်သံယောဇဉ်ချုပ်နေမှန်ပါဘူးသံယောဇဉ်ကိုလာရလားမလာပါဘူးသိကြပါလားသိကြပါဘူးကဲဥပ္ပခဝေနာလေးကိုပေါ်တိုင်းပေါ်တိုင်းမျက်စိနားနာကောင်လျာပေါ်မှာရှုနေတယ်ကမ္မတကာပေါ်တိုင်းပေါ်တိုင်းကမ္မတကာဆိုတော့ဥပ္ပခဝေနာလေးတက
ကတရားဝေနာလားမဟုတ်လားဝေနာမရှုပ်ဘူးလားရှုပ်တာဝေနာနေရောတာဟောတနာနေရောတော့ဖြစ်တော့ဝေနာရှုပ်လို့တနာရှုပ်တယ်ဆိုတော့ဘာအပြန်လာမလားဟာတဲ့အစ်ဒါဖြင့်လူဟာလူတန်ရောစဉ်စွန့်နေတဲ့ချိန်ရမယ်လူဟာလူတန်ရောစဉ်စွန့်နေခြင်းဘာလို့မညာဘုံညာရရမယ်ဆိုတော့မသိကြဘူးလားဒါဖြင့်ဒီကနေပြီးဒီညာစဉ်တိုင်းဖြစ်ဖြစ်မြောင်ရှုကြလို့နော်ဒီပြက်မောအောင်ရှုကြလို့ဒီပြက်ဆုံးနေတဲ့အောင်လိုက်ရမယ်ဆိုလို့ရှိရင်ဒီမက်ဒီမက်ဖြစ်လောကီမက်ကလောကုတ္တရာမက်ဖြစ်ရမယ်ဆိုတာမသိကြဘူးလားဒါဖြင့်ရမှရပါမလားလို့ဆိုတော့သံဃာတွေအကုန်ဖြိုးသဘောပါကြဒါဖြင့်လူဟာလူကံရောစဉ်စွန့်တဲ့အချိန်မှာပဲနဲ့ဆိုကြမယ်မင်းညာဘုံညာရနိုင်တယ်ဆိုတာသိကြဘူးလားအဲလုံးဝမစွန့်ရင်တော့ဖြစ်မရဘူးวิปัสสนาลงลงเองเนาะครับครับได้จ้ะครับครับแล้วอลุตาลงจักบาสุดาไต่ต้นครับอ้ายนี่ดีเด่นต่อจักครับ